เท่าทันหยัง บ่ฮู้เท่าทันอารมณ์ที่มันจรมากับรูป กลิ่น เสียง สัมผัส และธรรมารมณ์ ที่มากระทบกับตา กับหู กับจมูก กับลิ้น กับกาย กับใจ มันมากระทบ มันก็เลยปรุงแต่ง ถามว่าอวิชชาความบ่ฮู้เท่าทันคือหยังบัดนี้ เขาถามว่าความบ่ฮู้เท่าทัน อวิชชา ความบ่ฮู้เท่าทันคือหยัง ก็เลยตอบว่า อวิชชาความบ่ฮู้เท่าทันนี่คือ ฮู้ช้ากว่า หรือบ่ฮู้เท่าทันอารมณ์ที่จรมากับรูป ก็คือรูปารมณ์ อารมณ์ที่มากับรส ก็คือรสารมณ์ ในภาษาบาลี รสารัมมณังวา รูปารัมมณังวา สัทธารัมมณังวา เนี่ย ภาษาบาลี คือรสารมณ์เนี่ย คืออารมณ์ที่มากับกลิ่น คันธารมณ์ก็อารมณ์ที่มากับเสียง สัทธารมณ์ก็อารมณ์ที่มากับสัมผัส ผัสสารมณ์ และอารมณ์ที่มากับการที่ใจคิดไปเองตามธรรมชาติ ธรรมารมณ์ เมื่อใจรับรู้ปรุงแต่งและเสวยอารมณ์ที่ปรุงแต่งขึ้นนั้น สิทำให้เฮาพลาดพลั้งทำความดีหรือชั่วได้มากมาย ส่วนความรู้ที่เฮาได้จากการศึกษาเล่าเรียนค้นคว้าจากตำรับตำ